বিয়াত যে কি নাচা নাইচ্যুম আঁই। ব্যাপার কি? অনরা ছক্কা মাইল্লা? আজিয়া তসলিমার বিয়াগান ঠিক অই যাইলে, বিয়াত যাই নাচি বাচি মজা গরি বিয়াগান দিতে যাই। আইচ্ছা, আঁই যে এনগরি লরলরাই যাইর গই, গাড়ি ভাড়া অইতে ন লই আঁই, কেনগরি যাইয়ুম, এত্তু কে গাড়ি যাইয়ুম তসলিমার ঘরত? তা ন যাই, ফিছে যাইলে বলে গম নাই। ও মা! মা রে! ও মা! এরে, বড়ি। কি অইলো আবার? মা, মা, একা শুরু করলি। এই কে? কি রে, কি? গিয়া কইত্তা, টিয়া দঅ আঁরে। টিয়া? টিয়া তো হতাত্তু নাই। তোর ভাইত্তু না, না। টিয়া নাই, তোর ভাইত্তু। টিয়া তো তুই দিয়েছিলে লাগতো। আঁই যাইদ্দে তসলিমারে আজিয়া অরস চাইতো আইয়্যির। ইবার এক্কান হতা, ইবা পছন্দ গরি জামাই বিয়া ন গরিবো। আঁত্তু পছন্দ অইলে ইবারে ইবা বিয়া গরিবো। তো এতল্লা বলে যাইদ্দে আঁইও চাইয়ুম, জামাই পছন্দ অইলে চাইয়ুম। আর এক্কা দোয়া গরো, পছন্দ অইলে যেন তাড়াতাড়ি বিয়া দিয়ে, বিয়াত নাচিতে পারি। আচ্ছা, ঠিক আছে, ও টিয়া তো আঁত্তু নাই, তোর ভাইত্তু। তোর ভাইরে ডাকিয়া না। ও, খুঁজি দঅ। লেডা রে। ও লেডাইয়া। জি আম্মা। ও ফুত। আম্মা, আঁত্তু এক্কানা গরি জরুরি হাম আছে আম্মা। ইতে তোরে টিয়া দিতি বলে। আম্মা, ইবার তো এত টিয়া কা লাগের, কলেজত ফরে দে উগ্গা মাইয়াফোয়া। ইবা যদি ফতি মাসে 6-7 হাজার টিয়া ইবার তো একজনত্তু লাগে দে অয়, তইলে সংসারগান চলে কেনে আম্মা? দেইক্কো না মা, দেইক্কো না, আঁই টিয়া হরচ গরি দিম, বর গরদ্দে বদ্দায়ে। না, তোর ভাই তো, তোর বদ্দা তো ঠিক কথাই হইয়্যে যে। এত টিয়া দি তুই কি গরিবি? ইয়ান টিয়া কিল্লা লাগেদ্দে হবি না। মা, তোঁয়ারা যুগ ইন ইয়া নাই, ইয়া অইলদে নতুন যুগ। বন্ধু বান্ধবী হরচ গরে না, আঁত্তুন হরচ গরা ফরে। ইয়া তাই হনো অইন্য কিছু লাই টিয়া তোয়াইদ্দে নয়। গাড়ি ভাড়া লাগেদ্দে গাড়ি ভাড়া। আইচ্ছা, এহন নতুন যুগ দে তো আঁর যত টেনশন অইয়্যে। স্কুল কলেজত কিছু কিছু ফোয়া মাইয়া দেখি দে, মানে বন্ধু বান্ধবর তালত ফরি, ফইলা চাত হানা শিখে দে সিগারেট। কি মাইয়াফোয়া, কি মরদফোয়া, হ্যাঁ, বেগ্গুন ন আবার। হয় কিছু কিছু কি বলে কি গ্যাং ম্যাং হই, কি হদোয়া কি কিশোর গ্যাং মিশোর গ্যাং হউ হইয়েরে, মোটামুটি বন্ধু বান্ধব লইয়েরে কলেজর ক্লাস ন গরি, এক কুদ্দি যাই যাইয়েরে এনে জঙ্গলত বই বইয়েরে সিগারেট টানাত ধরে। এ ফোয়াউন এক পর্যায়ে যাইয়েরে নেশাখোর অইয়েরে ফুরা সমাজ ধ্বংস, ফুরা জাতি ধ্বংস, ফুরা মানে শিক্ষা ব্যবস্থা সহ ধ্বংস গরি ফেলার। না ফুত, হনো গন্ধ টন্ধ ন ফাই। বদ্দাই হন আছে হদ্দে। আতর ফাঁচ আঙুল সমান নে? তোঁয়ার মাইয়াফোয়া ইসব চিন গইজ্জুম না জীবনত? না, না, টিয়া দিতো না। ওই তোর বান্ধবীরে চাইতে যাইবো তো আজিয়া, ফুত, তুই চাপ দে, দে, তোরা টিয়া দে। আচ্ছা, চাই দত্তলি। হটে দিতাম, টিয়া 50 দিলে অইবো না, আম্মা? কি রে? আম্মা, 50 টিয়া দিলে এই যুগত কিছু বানায়। আর রিক্সাওয়ালায় অর্ধেক লই যায়, দুই হাই মাইয়া লই যায়, নামাইয়া দি যাইবে। আচ্ছা। আচ্ছা, 100 টিয়া দি। আচ্ছা, 100 টিয়া দিলে অইবো না? তোমার 500 টিয়া দিতো না। আচ্ছা, ও, দি ফেলা, দি ফেলা। তোর এগ্গো বইন না, বাপের সুখ ন ফাইতে তোর বইন। আচ্ছা আম্মা, অক্কল সময় তুঁই, ও, মানে দুনিয়াদারি ধ্বংস অই যারগই ফানিলে হতাশা খাই ভুগর। পুতরে, আঁই মা অইয়ারে ব্যর্থ। তোর বাপ মরি গিয়ে গই, তোরা তো বড় বড় যাস গই, ফুত। ঘরগান আঁত্তু লাদ্দে মরুভূমির মধ্যে বই থাকি। ঠিক কইয়্যো আম্মা, আঁইও খুব চিন্তা গরির। এই ঘরর মইধ্যে এক্কান বিয়ান আমন দরহার। অয় ফুত, অগো বিয়া বেশি দরহার। তুই বুঝছস ফুত? আব্বা, ওই যে তিল্লাছড়া চাচা আছে, তিল্লাছড়া চাচার মাইয়া ফাফরিলে আল্লাহ বালা মানাইবো। আম্মা ইবারে বিয়া গরি লই আইবে কেন? আমাই ছাড়বো। তোর বিয়ার হতা চিন্তা গর দে। এই, তোর বয়স কদ্দুর অইয়্যে রে, হ্যাঁ? আইজো নাক চিবিলে দুধর বাস যাইবো দে ফোয়া, এহন বিয়া গরিবাল্লা বই থাইক্কে। কিয়র বিয়া? এহন বিয়া দিতাম, আর হাইল্লা বিয়ানে উডিয়ারে সুন্দর গরি জুদা অই যাইতো গই, আলাদা অই যাইতো গই, নয় চিন্তা গইত্তে লাইগ্গো। তুঁই আম্মা এত বড় স্বার্থপর কা, আঁর বিয়ার হতা হইলে মতো এন অইলে তোঁয়াত্তুন মানে দুনিয়ার যত সব হতাশা, হ্যাঁ, হতাও ঠিক মতো হই ন ফারো। আঁই বিয়া গইজ্জুম হঅনর লয় লয় তোঁয়ার অগ্নিমূর্তি, মানে রিনা খানর চেহারা ইয়ান আই যাবে। ন বুঝিলাম, আঁই তোঁয়ার অতি ফোয়া না আতাই ফোয়া? অন্য বিয়া হতা চিন্তা গরো, অন্য বিয়া, আরো বিয়া শাদি নাই না? ঠিক কইয়্যো আম্মা। ঘরর মইধ্যে বলতে অইনর বোঝা। অইনর গোলা উগ্গা মাথার উঅর দি লইয়েরে দুঁরন ঠিক নয়, ইবারে বিয়া দি ফেলাই। আম্মা, ইয়া আছে দে, ওই মন্টু ইয়া আছে দে, মেরা মিয়ার ফোয়া মন্টু মিয়া, মন্টু মিয়ার লয় বিয়ান দি ফেলাই। আরে, দুজ্জে মাইফোয়া, হ্যাঁ? আর হর মাইফোয়ারে তুই বিয়া দে, দাইজে গম গরি বাতি নয়। ও ফুত, অন্য বিয়ার হতা চিন্তা গরো। অন্য বিয়া আঁরার ঘরর মইধ্যে বিয়া তো হারাছে রে ফুত। আঁরার ঘরর মইধ্যে কি বিয়া? সামনে ভাদো মাস, মনে অয় কুত্তা উগ্গুয়া ইবেল্লা, কুত্তি আইনতাম উগ্গুয়া কুত্তা ইবেল্লা। তুই আর চোগত বিয়া ন দেহস। আশেপাশে তুই আইছ। ঘরর মইধ্যে তো আর কিছু নাই, উগ্গুয়া বিরিশ আছিল দে ইবো কোরবান দি ফেলাইয়্যি, এহন আর হয়। আচ্ছা, বাদ দঅ চা বাজি, আব্বা হনো বিয়া লাইগতো ন। এই ধর, টিঁয়া, তোর টিঁয়া লই তুই যা চা এক্কানা, যা। তুই যা, শর্টটা নাই যাস গই। আরে মা। গেলি তো ফুত বরাবর আর এক্কানা উঅর মিক্কা যাতি। তোর নজর সবসময় নিচের মিক্কা। আর উঅর মিক্কা যা ন ফরিবো আম্মা। আঁই তোঁয়ার ফেডত আইয়্যি তো, তোঁয়ার ফেডর ভিতর কি গুজরের ইন আঁই ভালা জানি। আর মার বাপ লুতাইয়া মরিয়েরে বউত ভালা অইয়্যে। মনের দুঃখ মনে রইল রে, বুঝলো না রে পোলাপাই। চন্দ্র সূর্য যত বড় আমার দুঃখ তার সমান। ও বদ্দা, অনে হডে যাইতা লাইগ্গুন দে? আঁই হডে যাইত মানে? আঁই ফইত্য দিন যাই হডে। তুই ন জানস, আঁই আঁর বউ তোয়াইতাম যাইদ্দে। অনে অনর বউ তোয়াইবেন দে না, অনে অনর বউ তোয়াইবেন দে না। আঁর বয়স হদ্দুর অইয়্যে হইত ফারন না অনে? এই, তুই তোর বয়স লই আঁর লয় কি? তো আঁই বিয়া শাদি ন গইজ্জুম, অনে তো একবার হরি ফেইল্লন। ও মাইনষর ফোয়া, তোর তো বিয়ার বয়স অইয়্যে না আইজো, বিয়ার বয়স অইয়্যে না। আগে আঁই বিয়া শাদি গরিয়েরে এক্কান লাইনে অইয়্যে না, তারফরে না তুই বিয়া গরিবি। আঁর বয়স চলের দে এহন 43, আঁই বিয়া ন গইল্লে হইজ্জুম দে হত্তে? তুই 1 বছর ফরে বিয়া গরিবি দে, এহন আঁই বিয়া গইজ্জুম দে, চল। আঁর যৌবন যাইবন তো বেক কিছু যারগই। হত্তে বিয়া গইজ্জুম আঁই হইত ন ফারি। অনর ফিছে থাকি থাকি আর আজিয়া হনো মতে তসলিমারে বিয়া দি ফেলাইত ফাইল্লে, ইবার বিয়াত যে কি নাচা নাইচ্চুম আঁই। ব্যাপার কি? অনারা চোখ কা মাইল্লান? চোখ মারনর জিনিসরে চোখ ন মারিয়েরে কি জুতা মারিয়ুম না? জুতা কা মাইত্তান? আঁই কি জুতা মারানি জিনিস নে? মাইয়াফোয়ারে হয় ফুল মারন ফরে, আর নইলে ফ্লাইং কিস মারন ফরে, আর নইলে চোখ মারন ফরে। এই তিন্নানত্তুন এক্কান মাইল্লে লাগি যাগই। অনে এক্কা, অনর চেয়ারাগান আনা উজু চাইয়ন নে? আঁর বউ মরনর ফর আঁই চেয়ারা চাই। ওমা, চেয়ারা চাইয়েরে দেইর দে, আঁর চেয়ারান তো আইজো একবারে জোয়ান রই গিয়ে গই। এই জোয়ানকে ইয়ান এনে নষ্ট গরি তো লাভ নাই। এইল্লাই বুলিয়েরে আঁই ফজরত, ফইত্যদিন ফজরত বাইরিয়েরে ফারাই ফারাই ঘুরি দে, আঁর লাই বউ চঅনর লাই বুলিয়েরে। ও চাচা, অনত্তু বারা তো, অনর ডাহত দিরিবা বউত ঠিক আছে, চামচিবা। এই অমাইনষর ফোয়া, এই। আর সুন্দর হই তো। এই অমাইনষর ফোয়া। আল্লাহ ফিটাইবো, আল্লাহ ফিটাইবো। অমাইনষর ফোয়া। তোরে হই দে আঁর অঙ্গে আইয়নর সময় মধ্যে মুখর মধ্যে হালি টালি মাখিয়েরে আইস। হালি কা মাইত্তাম, অরিজিনাল চেহারা দেহাই দিরি। এ, হালি এত্তুন তুই আঁর অঙ্গে ন থাবি, সরি নাই তোর। আঁই যাইয়ুম হডে, এই দুনিয়াত আর কেউ আছে না, অনে ছাড়া? এই অমাইনষর ফোয়া, উইক্কা ফিরি চা, উইক্কা। এই, আঁর বয়স এহন বেশি নয় তো। বয়স হত? আঁর বয়স মাত্র 16, আঁই যে ভোটার নয় তো। বয়স 16, আর ভোটারও ন মন। তইলে আঁর মনে অদ্দে অনে বর মাইয়া। হ্যাঁ, বর মাইয়া কি অইতাম? বর মাইয়া কি অইতাম? আঁই এই দেশর, এই এলাকার, আঁই অইলাম তো সোনা মাইয়া। না, না। আহা, আঁই এই যে বিয়ার ভোটার নয় দে, এনে ভোটার তো। ও, হইতো নইলে আঁরার দেশত তো 18 বছরত ভোটার অয়। আর অনে 56 বছরত তো ভোটার অই ন ফারন। তই বর মাইয়া ন নে? ধুরো, 56 টাপ্পান্ন ইন বাদ দিও। মূল হতা অইল যে, তোঁয়াত্তে ফোয়াছা হজন? কি? ফোয়াছা? অনত্তু আঁরে দেখি লাগের আঁত্তু ফোয়াছা আছে? আর তো, মানে, আঁরার দেশর মাইয়াফোয়া অক্কল তো, ফোয়াছা অইলে যে এইল্লা সাইডে ফাইডে, ইক্কে উক্কে বাড়ি যাগই তো, তোঁয়ারও এইল্লা বাড়ি গিয়ে গই। ইয়ানল্লা হইদ্দি। ও চাচা, অনে আঁর বাফর বয়সী মানুষ। এই। আঁর ডাক ফাকে কাছন। গিয়া, এই তো অবাজি। বাপ ডাকিয়েরে তো ইয়া শেষ গরি ফেলালি। গিয়া, ওবা, তোঁয়ার বাপ আছে না? আঁর বাপ আছে কিন্তু হবরত, মরি গিয়ে। ও, মরি গিয়ে না? তো তোঁয়ার মা? মা আছে, আঁরা যহন ছোডো তহন আঁর বাপ মরি গিয়ে। আইজো আঁরার মাঝি একত্তি আইলে, হঅদে বইন, মাঝি নয়। এন্ডিত্তে হয়। ফাই গেই গই, ফাই গেই গই। ওটা ফাই গেই গই। ও বাছা, তোঁয়ার বাড়ি হন্নান? আঁর বাড়ি, হ্যাঁ। একুদ্দি ফথ ইবাদি যাই, হ্যাঁ। লাস্টর মাথাত যাই, বাম ডাহদ্দির ঘর যিয়ান আছে, হ্যাঁ। ইয়ান অইলদে আঁর ঘর। ইন্দি লাস্টর মাথার মধ্যে যাইয়েরে। হ্যাঁ। ও, ঠিক আছে তাহলে। কিরে রাফি, তুই বলে তসলিমার ঘরত যর, ইতারা হন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। ইবার লগে বউ চাদ্দে। বউ চাদ্দে হাল্লা, অনর ফোয়ার লাই নি? আঁর ফোয়ার লাই নি, এই, ইতাল্লাই, ইতাল্লাই, ইবা আঁর অ্যাসিস্ট্যান্ট, ইবার লাই চাইদ্দে। অনে মিছা হতা কিল্লাই হইতা লাইগ্গন? অনে হইতা লাইগ্গুন দে এতক্ষণ অনল্লাই মাইয়াফুয়া চাইতা লাইগ্গুন। অনে আঁল্লাই হত্তে, আঁল্লাই চাইলে তা খুশি অই যাইতাম। এই, অমাইনষর ফুয়া, হতা বেশি কিয়া? হতা বেশি অনে হন দে সব সময়। হয়তোবা বুঝার ভুল অইয়ে দে, হয়তোবা ইতে বুঝিন না, হয়তো মনে এক্কানা আঁরা মদ মিক্কা ফাল্লা না। এই, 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 হতা বেশি হস রে। এই, বেশি হতা হস। দেখতে লাগে দে প্লাস্টিক, ইতে অইল দে মদস্টিক, মানে হয়তোবা আয়, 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 একবারে বুঝি গিয়ি গো। আবার তুমি মানুষ চিনো দে। আয়, আয়, আয়। একবারে মদস্টিক। আচ্ছা, ঠিক আছে, চাচা, আসসালামু আলাইকুম। আয়, আয়। এই, অমাইনষর ফুয়া, আগে হাম ইয়ান গরি গই, ইয়ানরে ফরে যাই। ইনা, আল্লাহ, আগে চল, চল, চল। আহ, বনমালী তুমি পর জনমে হইও রাধা। আমি শ্রীকৃষ্ণের বেদনা তোঁয়ার বনমালী নুয়াইলে কি? আঁই তো সোনা আলী আগে। অনে হন? আঁই তোঁয়ার ধন। ধন? অনে এতদিন হডে আছিলেন? আহ, ধন তো হারাই ফেলাই। আঁর ধন চিনদিল বুতা মিয়া। আহ, আঁর ধন আজি যাইবার ফরদি মনে ধন চাইলে তো হার ন ফাই। অনে এতদিন হডে আছিলেন? আঁই আকাশত আছিলাম দে। আঁর বউ মরি গিয়ে, আজিয়া বউত দিন। বউত দিন আঁর বউ মরি গিয়ে, বউ ছাড়া হালি বতুয়ার দে। বউর হঠাৎ সন্ধান ফাইতো এইল্লা বুলি চলি আইস্যি দে। অনে এই জিনিসের খবর কেনে ফাইলেন? কেনে ফাইলাম? আঁই হঠাৎ গরি ফথর মইধ্যে হইচ্যা মিক্কা মাইয়া উগ্গা দেইক্যি। ইবারে দেখিয়েরে আঁই বিয়ার প্রস্তাব দিলাম। আঁই হইলাম দে, আঁই তোঁয়ারে বিয়া গইজ্জুম। ইবা ফডর গরি হঅর দে, ও বা চাচা, অনরে আঁর বাফর ডইল্যা লার, অনে কেনে আঁরে বিয়া গরিবেন? তহন আঁর ফরান্না ফুঁক গরি উইট্যে। আহা, এইল্যা আঁত্তু অত মাইয়া উইট্যে। তহন আঁরে দেহাই দিয়ে দে, আঁই হইদ্যে বা তোঁয়ার বাড়ি হডে? হঅদ্দে ওই উন্দি দিয়ে যন আঁর বাড়ি। তই আঁর চামচারে লইয়ারে, এই অমাইনষর ফুয়া, উইক্কা চাস না। আঁর চামচারে লইয়ারে আঁই এডে চলি আইস্যি। ওমা, আইয়ারে দেইলাম দে বাড়ির বেড়া তো সাদা। মালি ছাড়া বাগান তো সুন্দর ন লাগে। মালি থাইবো হত্তুন? মালি তো এই বাগান ফেলাইয়ারে 10 বছর আগে হালি গরি দি গিয়ে গই। বাগান আগাছা, ওই গরু, ছঅলে ঢুকিয়ারে বাগানের ঘাস খাই ফেলার। পরিচর্যা গরিবো, পরিচর্যা গরিবো। এই, আবার চল যা। তুই আবার ইক্কা কিয়া আছ? এই গিয়া। ফুয়াছা হজন? ফুয়াছা হত্তুন? আঁর রোনালদো, আঁর রোনালদো দুই গোল দিয়েরে মরি গিয়ে গই। এত্তর এগ্গো মাঠ খালি ফরি থাইক্যে। আহা, এহন তাল্লাই তো গোল দিয়নর লাই তো আঁই চলি আইস্যি। আঁই সোনা মিয়া অইলাম দে মেসিত্তুনও বড় প্লেয়ার। আঁত্তু এনে আগের ঘরত আঁর বউ মরি যনর সমর মইধ্যে আঁত্তু বউ 28টা জন আছে। কিন্তু ইয়ান আঁর মন ন ভরে। হ্যাঁ। আঁই চাই দে। হ্যাঁ। আঁত্তু গন্ডায় গন্ডায় আঁত্তু ফুয়া অইবো। আঁই আঁর ফুয়ারে দিয়েরে, ফুয়াছা দিয়েরে দুয়া ফুটবল টিম বানাইয়ুম। উগ্গা এ টিম, উগ্গা বি টিম। চিন্তা ন গইজ্জো, যদি তুঁই রাজি থাহ, তইলে আঁই সোনা মিয়া প্রোডাকশন হাউস এক্কান বানাই, এক প্রোডাকশন দিয়রে থাইক্যুম। আঁই রাজি। আঁই তো এল্লে মালি তোয়াইদ্দি, এল্লে স্ট্রাইকার তোয়াইদ্দি। এই বাগানের লাই এই মালি ঠিক আছে, আঁই রাজি। তইলে আর দেরি ন গরি, চলো। আঁরা লগে লগে যাই হাজির, এনে গরি গরি বিয়া। আঁর ফুয়াছা আইবার আগদি যাইয়ারে এই সাদা বেড়া খুলিয়ারে লাল বেড়া বেড়াই ফেলাই গই, কি হন? চলো। চলো, আর দেরি গরি লাভ নাই। আয়। গিয়া আঁর লগে যাতে মাথার মইধ্যে গোঁড় আন দিবো। আচ্ছা, ঠিক আছে। কারণ আবার মাইনষে দেই ফেলাইবো তো। এই, ও সাইডে ফির। আঁর লগে ধরি ধরি চল। আজ পাশা খেলবো রে শ্যাম। ও শ্যাম রে, তোমার সনে শ্যাম রে। আমার সনে। একলা পাইয়াছি রে শ্যাম, একলা পাইয়াছি রে শ্যাম। নাই বলে। আচ্ছা, ভালা হতা। আঁর বিয়ার সাক্ষী দেন আঁর ভাইয়ে আছে। তোঁয়ার বিয়ার সাক্ষী হারে লইয়ুম? ও মা। কাজী অফিসর মানুষ ফাইয়ুম না। আঁর বিয়ার সাক্ষী? এই তো, আই গি, বিয়ার সাক্ষী ফাই গি। ইবা অইলদে আঁর বিয়ার সাক্ষী অইবো দে কিয়া। আম্মা, তোঁয়ার বিয়ার সাক্ষী কেনে আঁই অইলাম? তোঁয়ার তো বিয়া অই গেছে, এই সমস্ত আঁই তোঁয়ার পৃথিবীত ন আই। আরে ফুত, তোর মুখের মিক্কে চাইলে আঁর কইলজাগান কচরি ওডে ফুত। অ ফুত রে, তোরে মা হিসাবে কিছু দিত ন ফারি আঁই। রাতে রাতে ঘুম যা। চাইদ্দে তোর মুখের মিক্কে, ও গো এতিম এতিম বাপ। অ ফুত, তুই হনদিন হইতে যাবা। আবার আঁত্তুন বাজারত্তুন ইয়ান আইন্নো। অ ফুত রে গো। আঁর বাপ মরি গিয়ে গই, আঁই হারে হইয়ুম আবা, আঁর বাজারত্তুন ইয়ান আইন্নো। ইয়ানর লাই অ ফুত ব্যবস্থা গরি। এই, হন না, হন না, হন না। আঁর নাম অইলদে সোনা মিয়া। আঁর বাড়ি অইলদে ওই দইন কূলে, দইন কূলে। না, হতা উগ্গা প্রবাদ আছে, হতা বউ ফলা সোনা মিয়া, এইল্লা বউ ফলা সোনা মিয়া, তইলে অনে অইল্লা বউ ফলা। হারন আঁই যহন বাজারত যাইবার আগ্গান্দি আঁর বইনরে বিয়ার ফস্তাব আঁই বুঝিত ফাইজ্জি। তারফরে আঁর আবিয়তা বইন, জোয়ান বইন, ইয়াল্লা বাড়াবাড়ি ন গরি। অনে ফইলা চাইলেন দে আঁর বইনরে বিয়া গরিবাল্লা। ইয়ার ফরে আঁর ঘরত যাইয়েরে আঁর মারে বিরাই ফেলাইয়ন। আঁর মা এক্কানা ইস্কুল উগ্গা দুয়া এক্কা ঢিল মিক্কে আছে। অনে তো এক্কানা আঁর ঘরর আড়াইলর কুড়া সহ অনরা আইবান ফানলা। ঘটনা অইলদে, তোঁয়ার মার হাছে গেলাম নি, এডে দেখিলাম দে তোঁয়ার মার দুঃখ, তোঁয়ার মার দুঃখ, আঁর বুকটা ফাটি গিয়ে গই। আঁই তোঁয়ার মার হতা চিন্তা গরি, তোঁয়ার মার ভবিষ্যতর হতা চিন্তা গরি, তোঁয়ার মার পরবর্তী জীবনর কেন অইবো, মরণর ফরে তোঁয়ার মা কেন গরিবো, এই বেগ্গিন চিন্তা গরি আঁই সিদ্ধান্ত লইলাম দে, ইবারে আঁই বিয়া গইজ্জুম, ইবারে বিয়া গরিয়েরে বাকি জীবন না আঁই সুখে শান্তিতে ইবারে দিয়েরে হারাই দিয়ুম। এবং আঁই আঁর বাড়ির মধ্যে লেখি দিয়ুম যে সোনা মিয়া প্রোডাকশন হাউস। আঁর এই প্রোডাকশন হাউসত্তুন আঁই দরকার অইলে দুয়া ফুটবল টিমর, মানে, প্রতিষ্ঠা গইজ্জুম। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইন কি হইতে লাইগ্গন বা, হ্যাঁ? অনর বয়স কদ্দুর, অনে একবার চিন্তা গরি চাইয়ন না? আঁর বয়স এহন বেশি ন তো, দেখতে এক্কানা বেশি বয়স লাগেদ্দে, ভিতরে আঁর বয়স এক্কেবারে হম। অয়, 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 শতানে হঅদে শতানের চেরা ন দেখে, ন বুঝন? শতানে হঅদে শতানের চেরা ন দেখে। ইবা হন, ইবা হন? আঁর ফোয়া সাক্ষী। ও, তোঁয়ার ফোয়া কি? দূর বা, ফোয়া বিয়ার সাক্ষী, হ্যাঁ? ইতিহাসর মধ্যে হনদিন কেউ ফুইন্যে না, নিজের ফেডর ফোয়া নিজের মার বিয়ার সাক্ষী অইতে, হ্যাঁ? আচ্ছা আম্মা, তোঁয়ারে যে আঁই বারবার হই, তোঁয়ারা বুড়ো অইয়ো, বুড়ো অইয়ো, বুড়ো অইয়ো, হ্যাঁ? তোঁয়ারা এহন তোঁয়ারার এবাদত বন্দেগি গরিবার সময়, নামাজ ন ফরিয়েরে আরাক্কন শুধু এই হা, হা, হা। আম্মারে, আঁই এক্কান বিষয় খেয়াল গইজ্জি, কি হইতারা না আম্মা, যিতারা নামাজ দোয়া ন ফরে, ইতারার মনর ভিতর শতান গলে। আর ইতারা অক্কল সময় মধ্যে ইবার নিজের রূপ যৌবন, ইবার নিজের সৌন্দর্য, ইবার নিজের মানে ওই দৈহিক চাহিদা, মনর চাহিদা চিন্তা গরে, কিন্তু ফরহালর হতা চিন্তা ন গরে। আম্মা, একবার চিন্তা গরি চাইয়ো না, তোঁয়ার এহন তিন হাল যাইয়েরে হদো, তিন হালর মধ্যে দুই হাল যাইয়েরে আরেক হালত আই ঠেইক্কো। এহন তুঁই এবাদত বন্দেগি ন গরি, তুঁই বিয়ার চিন্তা গরো, তুঁই ফতিদিন নামাজ ফরো, তোঁয়ারে হইতে নামাজ ফরো, যে নামাজ ফরে, ইতার মনর মধ্যে শতান আইত ন ফারে। নামাজ ন ফরি ইন গরদ্দে। তোঁয়ার তো, অ চাচা, তোঁয়ারে দেখতে মনে হদ্দে তুঁই ফইসাওয়ালা মাইনষর মতো লাগের। তোঁয়ার তো এই বয়সর মধ্যে হজ গরিবার বয়সর মধ্যে তুঁই হজত ন যাইয়েরে বাসর ঘরত যাইতো চঅর। তোঁয়ার হত্তর ইয়া হারাপ। মরিলে কি জবাব দিবা, হ্যাঁ? কি জবাব দিবা মরিলে? অ বাজি, অ বাজি, আর ন হইয়ো। আঁই বুঝিত ফাইজ্জি। আর তো আঁরে চোখ খুলি দিয়ো তুঁই। ইয়া, ওই রাস্তার মধ্যে মাইয়া যিবা দেখছিলাম, ইবা আঁর ইতারে বাহাইজ্জারে বিয়া গরাই দিয়ুম। ইবা বাহাইজ্জারে বিয়া গরাই দিয়েরে আঁই এবারা তো গেলগই, হরফানেও গেলগই, হজর টাইম গেলগই, আগামী বছর আঁই হজত যাইয়ুম গই। আঁর তাইলে টিঁয়া ফইসার হনো হন্তি নাই, টিঁয়া ফইসা জাগা আছে, সম্পত্তি বেগ্গিন আছে। ওই মাথার ভিতরে বউ মরি যনর ফরে শতাইন্যা ঢুইক্কে দে, আঁই এবাদত বন্দেগি ছাড়ি দিয়েরে হালি ওই বউঅর চিন্তা গইত্তাম। অ চাচা, আঁর এক্কান হতা ধরন বাজি, বুড়ো অই গিয়ন গই, আর বেশি দিন সময় ন ফাইবেন। থাইকতে সময় যদি হাম ন গরন, ফরহালে মরিলে কি লই যাইবেন? এক্কান হতা মনে রাইবান বাজি, যেরা নামাজ ফরে, ইতারার মনর ভিতর শতান ঢুকিত ন ফারে। ফাঁচ ওয়াক্ত নামাজ ফরিবেন, দেইবেন দে মনত শতান ন আইবো, চেহারার সৌন্দর্য ফিরি আইবো, হ্যাঁ, ফরহালে যাইয়েরে, আল্লাহ রসুলর সামনে যাইয়েরে অন্তত বুক ফুলাই হইত ফারিবেন, আঁই ফাঁচ ওয়াক্ত নামাজ ফইজ্জি, এবাদত বন্দেগি গইজ্জি, দ্বীন ইসলামর ফথত আছিলাম, হইত ফারিবেন। ওই অ ফুত, আঁরে আর শরম ন দিস। আসলে দোষ তো আঁরও আছে। আঁইও তো নামাজ দোয়া ন ফরি, আর বিয়া লেইক্কা মাইয়া উগ্গা ঘরত রাখিয়েরে আঁর নিজর হতা চিন্তা গরি। অ ফুত, ইন কিয়ামতর আলামত, অ ফুত, তুই আঁরে মাফ গরি দে। আঁই আজিয়াত্তুন আর ইনত নাই অ ফুত, আঁই আজিয়াত্তুন ফাঁচ ওয়াক্ত নামাজ ফইজ্জুম। চল অ ফুত, ঘরত চল। অ চাচা, এহন অইলে এক্কা মসজিদত যন গই যন। ইয়া, ওডা বাহাইজ্জে। হ্যাঁ। আজিয়াত্তুন হান-টান হাইলাম, তোবা তেইবা হাইলাম। ঠিক আছে। আজিয়াত্তুন আর আজে বাজে হাম, হতাবার্তা, আজে বাজে হাম, ইন আর গইত্তাম ন। আজিয়াত্তুন ফাঁচ ওয়াক্ত নামাজ ফইজ্জুম। তোরে আর, আঁর দায়িত্ব অইলদে তোরে উগ্গা বিয়া শাদি গরাই দিয়ন। তোরে বিয়া শাদি গরাইয়েরে আগামীবার আঁই হজত যাইয়ুম। আঁই আজান দিয়নর সময় নামাজ ফইত্তাম যাই। আচ্ছা, ঠিক আছে। অনে বাড়ি যন নি, হ্যাঁ। আঁই হসর গরি ফাল্টাই আই। আর মাইয়াফুয়া যিবা চাই, ইবারে বিয়া গইজ্জুম। আচ্ছা, ঠিক আছে, বাজি। আসসালামু আলাইকুম, আঁই আই।